محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. মুহতারাম, মুআজ্জাজ, মুকাররম, সম্মানিত মুসল্লিয়ানে কেরাম। আলহামদুলিল্লাহ, আল্লাহ পাক আঁরারে জুমার নিয়ত দুই রাকাত ফরজ নামাজ আদায় গরিবাল্লা আল্লাহর ঘর মসজিদ বরাবর আইবার তৌফিক দান গইজ্জে, দিলর ভিতরে একবার কালিমাতুশ শুকুর আদায় গরি, আলহামদুলিল্লাহ। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমাদ্দে, যে বন্দা আল্লাহত্তি ন চা, যে বন্দা আল্লাহত্তি ন খুঁজে, আল্লাহ বন্দা ইবার উঅরে নারাজ অ। আল্লাহ বন্দা ইবার উঅরে কি অ? নারাজ অ, বেজার অ। তইলে আল্লাহত্তি বন্দায়ে চাইলে আল্লাহ কি অ? খুশি অ। আল্লাহত্তি বন্দায়ে চাইলে আল্লাহ খুশি অ। ন চাইলে বেজার অ। কিন্তু বন্দা যদি বন্দাত্তি চা, বন্দা কি অ? বেজার অ, নারাজ অ। বন্দা বন্দাত্তি চাইলে বন্দা নারাজ অ। ন চাইলে বন্দা কি অ? খুশি অ। আল্লাহত্তি বন্দায়ে ন চাইলে বেজার অ, চাইলে কি অ? সুবহানাল্লাহ। আল্লাহর দরবার অইলদে অফুরন্ত। আল্লাহত্তি হনো জিনিস দিলে ফুরাই ন যাগই। আর ইবা তো আল্লাহ। আল্লাহত্তি বন্দা যে হনো জিনিস খুঁজিত ফারে, যে হনো জিনিস খুঁজিত ফারে। যত খুঁজে তত আল্লাহ কি? খুশি। অনত্তি যা লাগে তা কি গরিত ফারিবান? খুঁজিত ফারিবান। আল্লাহ দিবল্লা প্রস্তুত, আল্লাহ দিবল্লা রাজি। নাজায়েজ জিনিস বাদে, যে সমস্ত জিনিস চঅন্নান জায়েজ নাই, এ সমস্ত জিনিস বাদে আর প্রত্যেক জিনিস আল্লাহত্তি চঅন্নান জায়েজ। আল্লাহ সমস্ত জিনিস চাইলে কি বন্দার উঅরে কি? খুশি। নাজায়েজ দের ভিতর এক্কান জিনিস, আল্লাহত্তি মউত খুঁজন, মউত। মানুষ যেত্তে হনো মুসিবতত ফরে, হনো সমস্যাত ফরে, মানুষ যেত্তে করজদার অ, মাইনষে টিঁয়া ফা, তহন দুঃখে, অশান্তিয়ে, মাঝে মাঝে মানুষ আল্লাহত্তি কি চা? মউত চা। ও আল্লাহ, তুই আঁরে এক্কানা গরি নিয়া যাগই না। এত মানুষ তুই দেহস, আঁরে ন দেহস নে? আজরাইল আঁর উগ্গা হড়ে গিয়ে গই নিকি? এ জাতীয় হতা আঁরা মাঝে মাঝে বন্দা অইলে হই নে ন হই? এন্ডিক্কা জিনিস আল্লাহত্তি চঅন্নান, এরহইম্মা হতা আল্লাহরে হঅন্নান নাজায়েজ, আল্লাহ নারাজ অ। মউত বাদে যাবতীয় জিনিস আল্লাহত্তি কি গরা যাইবো? সুয়াল গরা যাইবো, খুঁজা যাইবো। আর মউতত্তি হনিক্কা ধাইতো চাইলেও তো হনো ধাই ন ফারিবো। ঠিক সময় আইয়রে মউত মুলাকাত গরিবো নে ন গরিবো, সাক্ষাৎ গরিবো নে ন গরিবো। হায়াত মউত ই নির্ধারিত। ইন আঁই চাইলেও ন চাইলেও ঠিক সময় আইয়রে ফোঁছিবো নে ন ফোঁছিবো? إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. আল্লাহ পাক সুবহানাহু ওয়া তাআলা কুরআনে কারীমর মধ্যে এরশাদ ফরমাদ্দে, إذا جاء أجلهم, আজল মানে সময়, মউত। মানুষর সময় যেত্তে আই যাইবো গই, لا يستأخرون ساعة ولا يستقدمون. সাআ মানে এক মুহূর্ত, 1 সেকেন্ড, 1 মিনিট, 1 ঘন্টা আল্লাহ পাক সুবহানাহু ওয়া তাআলা মানুষ ইবারে সময় ন দিবো, ঠিক সময় আইয়রে ফোঁছিবো। চাইলেও আইবো, ন চাইলেও আইবো। فإنه ملاقيكم, অবশ্যই মউত আল্লাহ পাকে হদ্দে তোঁয়ারারে মুলাকাত গরিবো। যেত ধাইবা দঅ, تفرون منه, তোঁয়ারা যেত মউতত্তি পলায়ন গরিবা গর, فإنه ملاقيكم, মউত কি গরিবো? সাক্ষাৎ গরিবো। তইলে দুঃখ লইয়রে, বেদনা লইয়রে, অশান্তি লইয়রে মউত খুঁজন্নান কি নাই? জায়েজ নাই। মউত তমান্না গরা ন যাইবো। তবে এতটুকু হোয়া যাইবো, আয় আল্লাহ, আঁই দুনিয়ার মইধ্যে যদি থাকন্নান যদি আল্লাহ ভালা, আঁর হায়াত যদি আল্লাহ ভালা, কল্যাণ, ও হোদা তুই আঁরে বাঁচাই রাখ। আর যদি আঁই দুনিয়ার মইধ্যে থাকন্নান আল্লাহ অকল্যাণ, আঁর ক্ষতি অ, এই দুনিয়ার মইধ্যে থাকিলে গুনাহ যোগ অইবো দে, আঁর অকল্যাণ অইবো দে, কল্যাণ ন অইবো, তইলে হোদা তুই আঁরে লম্বা কুত্তা কুইরার মতো হায়াত দিয়েরে হনো কি নাই? লাভ নাই। তুই আঁর বেফার ফাইসালা গরি ফেলা। এন্ডিক্কা হোয়া যাইবো। দুঃখ লই, বেদনা লই, অশান্তি লই মাইনষে টিয়া ফাইলে মউত খুঁজন্নান কি নাই? জায়েজ নাই। বাকি সব কথা আল্লাহরে হোয়া যাইবো, খুঁজা যাইবো। টিয়া লাগের, ফইসা লাগের, অনে সমস্যাত ফইজ্জন, সমাধান চন। মাইনষে টিয়া ফার, করজর সুদ গরি ফারিবল্লা আল্লাহত্তি চন। হ্যাঁ, ঘরর মইধ্যে উপযুক্ত মাইয়া আছে, বিয়া দি ন ফারির, আল্লাহত্তি চন। ফুয়া উপযুক্ত অইয়ে, উগ্গা বউ মিলাই ন ফারির, আল্লাহত্তি চন। যত ধরনর হাজত আছে, বেগ্গিন আল্লাহত্তি চা যাইবো। আল্লাহ পাক সুবহানাহু ওয়া তাআলা প্রতিদিন সামায়ে দুনিয়া প্রথম আসমানর মইধ্যে আইয়েরে ডাক মারে, ألا من مستغفر فأغفر له। হনিকিয়া গুনাহ মাফ চইয়া আছো নে, তোঁয়ারা গুনাহ মাফ চঅ, আঁই তোঁয়ারার গুনাহ মাফ গরি দিয়ুম। সুবহানাল্লাহ। ألا من مسترزق فأرزقه। হনিকিয়া অভাবত ফইজ্জো দে, ভাত ফানিয়ে হষ্ট ফদ্দে আছো নে, আঁত্তু চঅ, রিজিক চঅ, فأرزقه, আঁই তারে কি দিয়ুম? রিজিক দিয়ুম। ألا مبتلى فأعافيه। হনিকিয়া মুসিবতর মইধ্যে ফইজ্জো দে আছো নে, আঁত্তু চঅ, তোঁয়ারারে আঁই মুসিবতত্তি দূর গরি দিয়ুম। সুবহানাল্লাহ। ألا كذا، ألا كذا। এভাবে একখান, একখান, একখানর নাম ধরি ধরি আল্লাহ পাক সুবহানাহু ওয়া তাআলা প্রতিদিন শেষ রাতিয়া প্রথম আসমানর মইধ্যে আইয়েরে ডাক মারে, সুবহানাল্লাহ। বন্দা আল্লাহত্তি যত চা, আল্লাহ তত খুশি। ন চাইলে বেজার, ন চাইলে কি? বেজার। তইলে সব কিছু চাইয়ুম দে হাত্তু? বন্দাত্তি না আল্লাহত্তু? আল্লাহত্তু চাইয়ুম দে। আঁরি ফাইত্তে বন্দাত্তি ন চাইয়ুম। আঁরি ফাইত্তে বন্দাত্তি ন চাইয়ুম। বন্দাত্তি চাইলে বন্দাও নারাজ, আল্লাহও নারাজ। বন্দাত্তি বন্দায়ে চাইলে বন্দাও নারাজ, আল্লাহও নারাজ। একবার দুইবার যদি মানুষ মানুষত্তি চা, তৃতীয়বারর মইধ্যে মন খারাপ গরে, সমালোচনা গরে, বিভিন্ন হতাবার্তা হঅ নে ন হঅ? বন্দাত্তি বন্দা চাইলে বন্দা নারাজ। বন্দাত্তি ন চাইয়ুম। হাদিস শরীফর মইধ্যে সুয়াল গরন্নান নিষেধ আইস্যে, বন্দা বন্দাত্তি সুয়াল গরন্নান নিষেধ আইস্যে। সুয়াল মানি চঅন, মাগন, খুঁজন। মাগন্নান, খুঁজন্নান, সুয়াল গরন্নান নিষেধ আইস্যে। আঁরি ফাইত্তে জরুরত ছাড়া বন্দাত্তি ন চাইয়ুম। জরুরত ছাড়া আঁরি ফাইত্তে বন্দাত্তি হনো জিনিস ন চাইয়ুম। হাত্তু চাইয়ুম? মালিকত্তি। মালিক কে? বন্দাত্তি ন চাইয়ুম। এক সাহাবী রসুলর দরবারর মইধ্যে অভাব অনটনর অভিযোগ লই আইস্যে, ইয়া রাসূলুল্লাহ, ভাতে ফানিয়ে হষ্ট ফাই, অভাব অনটনে হষ্ট ফাই, আঁরে কিছু অনে কি গরন, সাহায্য গরন, কিছু দন। সুবহানাল্লাহ, নবীর শিক্ষা, করো না ভিক্ষা। আল্লার রসুলে কি হইয়্যে সাহাবী ইবারে, তোঁয়াত্তু সম্বল কি আছে? সাহাবী ইবায় হঅদে, ইয়া রাসূলুল্লাহ, আঁই খুব গরিব মানুষ, অভাবী মানুষ, আঁত্তু কিচ্ছু নাই। সম্বল বলতে আঁত্তু কিচ্ছু নাই, কেবলমাত্র আছে উগ্গা হম্বল। সম্বল আছে দে উগ্গা কি? উগ্গা হম্বল আছে, ইয়া রাসূলুল্লাহ। এক সাইড বিছাই আর এক সাইড শীত গরিলে যা ফাই। উগ্গা হম্বল আছে, কম্বল। আর ফানি হাই দে উগ্গা ফিয়ালা আছে, ফাত্র আছে, যিবা দি আঁই কি হাই। ফানি হাই, দুধ ফান গরি, উগ্গা হম্বল আছে, এক দাগ বিছাই আর এক দাগ শীত গরিলে গার মাইদ্যে জাফাই। এই অইল দে আঁর সম্বল, আর হনো ধরনর আঁত্তু সম্বল নাই। আল্লার রসুলে হদ্দে, তইলে দুনিয়াত লই আইয়ো গই যঅ। তোঁয়ার হম্বল লই আইয়ো, দুধ হঅ দে, ফান গরো দে ফাত্র ইবা লই আইয়ো। সাহাবি ইবা যাইয়রে নিজর হম্বল ওয়া, নিজর ফাত্র ওয়া, যিবা দিয়রে ফানি হা, ইন লইয়রে রসুলর দরবারত উপস্থিত। ইয়া রসুলাল্লাহ, এই হম্বল আঁর সম্বল, এই ফাত্র আঁর সম্বল। সাহাবায়ে কেরাম অলরে আল্লার রসুলে ডাকিয়রে হদ্দে, সাহাবায়ে কেরাম অল, মানুষ ইবার জিনিস দুনিয়ান হনে হঅ টিঁয়া দি লই ফারিবা হঅ। নিলাম ডাইক্কে রসুলে। আঁরার দেশর মইধ্যে মাঝে মাঝে এনিকা নিলাম ন ডাকে? হনে হঅ টিঁয়া দি লই ফারিবা হঅ, নিলাম ইবা জায়েজ। হারন নিলামর মইধ্যে মবিও আছে, সমনও আছে, মালও আছে, টিঁয়াও আছে, দুনো সাইড আছে, হনো সাইড হালি নয়। আর জুয়া যিন আছে, জুয়ার মইধ্যে এক সাইড হালি থাকে, এক সাইড সব সময় কি থাকে? হালি থাকে। জুয়া হারাম, জুয়া হন না, জুয়া খেলন না হারাম, নিলাম দঅন না, নিলাম ডাহন না হালাল। সাহাবায়ে কেরাম অলর ভিতর এক সাহাবি হদ্দে, ইয়া রসুলাল্লাহ, আঁই 1 দেরহাম দিয়রে লইয়ুম। হ দেরহাম দি? 1 দেরহাম দি লইয়ুম। রসুলে হদ্দে, ন অইবো, এত্তু বারো হনে বেশি দি লইবা হঅ। আরেক সাহাবি হদ্দে, ইয়া রসুলাল্লাহ, আঁই 2 দেরহাম দি লইয়ুম। হ দেরহাম দি? নিলাম ডাইক্কে আল্লার রসুলে, নিলামর মইধ্যে তুলি, যিবা রসুলত্তি কিছু চাইবল্লা আইস্যিল, মানুষ ইবার হম্বল এবং ফাত্র রসুলে নিলামত তুলি, ডাক দিয়রে 2 দেরহাম দি বেইচ্চে ইবা। হ দেরহাম দি? 2 দেরহাম দি বেচনর ফরে তারে কিছু টিঁয়া দিয়রে কিছু চইল চিরা লই দিল, হাবার লই দিল। আর কিছু টিঁয়া দিয়রে বাজারর মইধ্যে যাই রসুল এক্কান নিজর হাতে কুড়াল কিনিল, কুড়াল। কুড়াল কিননর ফরে রসুলে নিজর হাতে কুড়ালর মইধ্যে ডাট লাগাই দিল, ডাট। ডাট লাগাই দঅনর ফর হদ্দে, সাহাবি, এই যে লঅ কুড়াল, কুড়াল। ফাহাড়র মইধ্যে যাইয়রে কাঠ হাডিবা, দারুগো হাডিবা, হাজ গরিবা। বাজারর মইধ্যে আনিয়রে বেচিয়রে সংসার চলাইবা। তারফরেও হনিক্কার হাছে যাই ভিক্ষা ন গরিবা, সুয়াল ন গরিবা, ন চাইবা। নিজর হাতে হাজ গরিয়রে হাজ গরি হাইবা। 15 দিন ফইয্যন্ত আঁই রসুলর দরবারর মইধ্যে অভিযোগ লইয়রে আর তুঁই ন আইবা। 15 দিন ফর আইবা দে। যঅ। কিছু টিঁয়া দিয়রে চইল চিরা কিনি দিল, বাজার সাজা। আর কিছু টিঁয়া লইয়রে এক্কান কি কিনি দিয়ে? কুড়ইল। রসুলে নিজর হাতে ডাট লাগাই দিয়ে, ডাট লাগাই দি সাহাবি ইবার হাতর মইধ্যে, মানুষ ইবার হাতর মইধ্যে তুলি দিয়ে। মুরার মইধ্যে গাছ হাডিয়রে, লাহরি হাডি, বাজারত বেচিয়রে সংসার চলাইবা। তারফরও মানুষর হাছে হাত ন ফাতাইবা, ন খুঁজিবা, ভিক্ষা ন গরিবা, সুয়াল ন গরিবা। 15 দিন ফইয্যন্ত আর দরবারত ন আইবা। কিয়া? যারা ভিক্ষা গরি হা, সুয়াল গরি হা, ইতারার হালত বর্তমানে এন হারাফ অই গিয়ে গই দে, ইয়ানরে ফেশা হিসাবে লইয়ে। কি হিসাবে লইয়ে? ইয়ান এক্কান ফেশা, ইয়ান নেশা অই গিয়ে গই। ফানর দোয়ানত গলাই দিলেও নেলি আই যাগই। মসজিদর মইধ্যে সাফাইত দায়িত্বর মইধ্যে মানুষ লাগে। আল্লার ঘর মসজিদ সওয়াব আছে, তোঁয়ারে বেতনও দিয়ুম, মসজিদ গলাই দিলেও নেলি যাগই। মাগা ফেশা ইবার মইধ্যে আরাম নাই। মাগা ফেশা ইবাত কি নাই? যিবা ফাইবা লাভ। 10 টিঁয়া ফাইলেও লাভ, 20 টিঁয়া ফাইলেও লাভ। আরাম আছে নে? আরাম শুধু নিজর রত্তান তো মুখখান। এর হালত অভ্যাস, হারাফ অভ্যাস, মাগা অভ্যাস ইবা। রসুলে হদ্দে, 15 দিন ফইয্যন্ত আঁর দরবারত অভিযোগ লই ন আইবা, 15 দিন ফর আইবা। তোঁয়ার অবস্থা আঁই চাইয়ুম, বুঝি চাইয়ুম। সাহাবি ইবা বাড়ির মইধ্যে যাই চইল চিরা দি ফত্তিদিন সকাল বেলা ফাহাড়র মইধ্যে যাগই, সন্ধ্যা বেলা লাহরি লই আইয়ে, বাজারর মইধ্যে বেচিয়রে সংসার চলা, বাজারর মইধ্যে বেচি কি চলা। 15 দিন ফরে রসুলর দরবারর মইধ্যে হাসি খুশি, চেহারা টেহারা উজ্জ্বল অই গিয়ে গই, আইয়রে হদ্দে, ইয়া রসুলাল্লাহ, এত সুন্দর ব্যবসা, এত সুন্দর পেশা অনে আঁরে কেনে ধরাই দিলা? ইয়া রাসূলুল্লাহ, অনে যে পেশার হতা, যে হাজ আঁরে ধরাই দিয়ন, যে পেশার হতা হইয়ন, এই পেশা আঁই অবলম্বন গরনর হাছে মানুষর হাছে ধারে ধারে দুয়ারে দুয়ারে যাই খুঁজি খুঁজি ভিক্ষা গরিয়রে চলিতাম। মানুষ আঁরে দেইলে চেহারা হালা গরি ফেলাইতো। আঁর হনো সম্মান ন আছিল, ইজ্জত ন আছিল। মানুষর আঁই বোঝা আছিলাম। অভাব আঁর ঘরর মাইধ্যে সব সময় থাইতো। ভিক্ষুক অলর ঘরর মাইধ্যে অভাব ন যা, সব সময় অভাব থাকে। ইয়া রাসূলুল্লাহ, অভাব হনোদিন দূর ন অইতো। যেদিন অইতে নিজর হাতে আঁই রোজগার গরিয়রে চলির, পাহাড়র মাইধ্যে যাই গাছ হাড়িয়রে বাজারর মাইধ্যে বেচিয়রে চলির, এদিন অইতে লই আঁর ঘরর আর অভাব নাই, চলি বাদে আরো অনেক টিয়া পয়সা বাড়ির মাইধ্যে জমা আছে। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, চলি ফিরি বাদে হমত আরো 15 দিন চলি ফাইজ্জুম, এদুন জমা আছে। সুবহানাল্লাহ। আল্লাহর রসুল হদ্দে, সাহাবী, নবীর শিক্ষা করো না ভিক্ষা। তুঁই আঁত্তু কিছু চাইবার আইস্যিলা, আঁই চাইতাম বুলি তোঁয়ারে কিছু দিয়রে দুঁরাই দি ফাইত্তাম। কিন্তু তোঁয়ার আদত ইয়ান ন বদলিতো। খাসলত ইয়ান থাই যাইতো গই। বন্দা বন্দাত্তি চাইলে বন্দা নারাজ অ, আল্লাহ নারাজ অ। কিন্তু বন্দা আল্লাহত্তি চাইলে আল্লাহ খুশি অ। আল্লাহ তোঁয়ারে রদ দিয়ে, বল দিয়ে, শক্তি দিয়ে, মেধা দিয়ে, তোঁয়ার রদ দি, মেধা দি, শক্তি দিয়রে আল্লাহ পাকে فانتشروا في الأرض। নামাজ যেত্তে শেষ অইবো, আল্লাহ পাকে হদ্দে, إذا قضيت الصلاة فانتشروا في الأرض। নামাজ যেত্তে তুঁই কি গরি ফেলাইবা? শেষ গরি ফেলাইবা। মসইদর মাইধ্যে বই ন থাকিবা। আর একজনর উঅরে ভর দিয়রে বই ন থাকিবা। فانتشروا في الأرض। বিভিন্ন জাগার মাইধ্যে পৃথিবীর আনাচে কানাচে তুঁই ছড়ি যও গই। আল্লাহ তোঁয়ারে রদ দিয়ে, বল দিয়ে, মেধা দিয়ে, শক্তি দিয়ে, এইন হাজর মাইধ্যে লাগাই তুঁই আয় রোজগার গরো। নবীর শিক্ষা করো না ভিক্ষা। আল্লাহর রসুলে ভিক্ষা গরনর শিক্ষা দিয়ে নাকি দীক্ষা দিয়ে দে? দিক নির্দেশনা দিয়ে দে, কেন গরি চলিবা। এতাল্লা বন্দার হাছে ন চাইয়ো, সব সময় হাত্তু চাইয়ো। নিজর রদ দি বল দিয়রে চলিবাল্লা চেষ্টা গরিয়ো। সব চাইতে হালাল জিনিস অইলদে নিজর হাতর হামাই, নিজর হাতর হামাই। নিজর হাতর আয় রোজগারত্তি বারো, হামাইত্তি বারো, এন্ডিক্কা সাফ, এন্ডিক্কা হালাল, আর পৃথিবীর মধ্যে হনো জিনিস নাই। এতাল্লা নিজর রদ দি, বল দিয়রে, শ্রম দিয়রে চলিবাল্লা কি গরিয়ো? চেষ্টা গরিয়ো। যারা নিয়মিত ভিক্ষা গরে, মানুষর হাছে ভর দিয়রে চাই থাকে, ইতারার অভাব দূর অ নে? ইতারার অভাব দূর ন। হারন ইতারাত্তে হারুয়া রাস্তা নাই। আল্লাহর উঅর রাস্তা নাই, ভরসা নাই, আল্লাহ হাবা, আল্লাহ ফালে, আল্লাহত্তি চাইলে আল্লাহ দে। এ বিশ্বাস তারা হারাই ফেলাইয়ে। ইতারার বিশ্বাস অইলদে মানুষর পকেটত, মানুষর দুয়ারত, মানুষর দুয়ানত, মানুষর দুয়ারত, দুয়ারত, পকেটত তারার আস্থা বিশ্বাস জমি গিয়ে গই, আল্লাহ পাকে তারারে আজীবন মাগার মাইধ্যে রাইক্কে। মানুষ মানুষত্তি চঅন্নান বেশি নিন্দনীয় হাজ। ইন একজন একজনত্তি চাইয়ুম দে হঁত্তে, শরীয়তর মাইধ্যে হঁত্তে দিয়ে দে অনুমতি? মাগন্নান হারাম, অনুমতি দিয়ে দে হঁত্তে? উগ্গা মানুষত্তি অহন হাইবল্লা নাই। ফেডর মাইধ্যে ভুক, ঘরর মাইধ্যে অভাব, পকেটর মাইধ্যে টিয়া নাই, ফেডে তো ন মানের, ফেড যেত্তে আছে ফেডর মাইধ্যে দিয়া ফরিবো ন ফরিবো? গরিবো কি? তইলে অহন যেত্তে অভাব, অহন যেত্তে হাইবল্লা নাই, তো অহন ফেডর মাইধ্যে কিছু দিবল্লা আর একজনর হাছে আত ফাতন্নান, খুঁজন্নান, সোয়াল গরন্নান জায়েজ আছে দে। এক বেলার হাবারও যদি হনিক্কাত্তি জমা থাকে, দ্বিতীয় বেলার জন্য সোয়াল করা হারাম, জায়েজ নাই। দ্বিতীয় বেলাল্লা সোয়াল গরন্নান কি? হারাম। قال رسول الله صلى الله عليه وسلم: من سأل الناس تكثرا فإنما يسأل جمرا، أو كما قال النبي عليه الصلاة والسلام. من سأل الناس تكثرا. রসুল এরশাদ ফরমাদ্দে, যে ব্যক্তি সোয়াল গরিবো, খুঁজিবো, মাগিবো, আর একজনর হাছে নত অইবো, সোঁডা অইবো, تكثرا, মাল বেশি গরিবল্লা, জমাইবল্লা, হাইবল্লা আছে, রত আছে, বল আছে, হাইবল্লা আছে। রড বল তাইলে তো হাইবল্লা আছে, এন্ডিক্কা ধরা যাইবো না ন যাইবো? রড বল ইয়ান ব্যবহার গরিলে হাইবল্লা জমা অইবো না ন অইবো? রডও আছে, বলও আছে, ঘরর মইধ্যে জমাইও আছে, অভাবও নাই। কিন্তু পেশা বানাই ফেলাইয়ে, ইবারে নেশা অই গিয়ে গই, ভিক্ষা গরন্নান, খুঁজন্নান কি অই গিয়ে গই? পেশা অই গিয়ে গই, নেশা অই গিয়ে গই। যে ব্যক্তি নিজর মাল বৃদ্ধি গরিবাল্লা, জমা গরিবাল্লা, মানুষর হাছে ভিক্ষা গরিবো, সুয়াল গরিবো, চাইবো, রসুলে বয়ান ফরমাদ্দে, তে ভিক্ষা গরেদ্দে নয়, فإنما يسأل جمرا। জমরুন মানে অইলদে আগুনর হইলা। হদে এক এক টিঁয়া ইতাল্লা কিয়ামতর মাঠর মইধ্যে আগুনর এক এক কয়লায় পরিণত হবে। নাউজুবিল্লাহ। ভিক্ষুক অলর এক এক টিঁয়া। যারা ভিক্ষা গরন্নানরে পেশা বানাই ফেলাইয়ে, নেশা বানাই ফেলাইয়ে, নেশা অই গিয়ে গই, মানুষর হাছে সব সময় খুঁজে। রসুলে হদ্দে, ইতা আগুনর হইলা খুঁজেদ্দে, ফেডর মাইধ্যে আগুনর হইলা ভরেদ্দে। এতাল্লা মানুষত্তি হনো জিনিস ভিক্ষা গরি ন হাইয়ুম। আল্লাহত্তি চাইয়ুম দে। এন কি উগ্গা ফান ফইয্যন্ত ফান। উগ্গা চা। বউত গম গম মাইনষত্তু হদিন হারাফ অভ্যাস। এ উগ্গা চা হাবা চা। উগ্গা ফান হাবা। এ উগ্গা চা। উগ্গা সিগারেট ল। অনর টিয়া মাইদ্দার হক আছে। হন আকলে হন বুদ্ধি হইতে উগ্গা চা হাবা, উগ্গা ফান হাবা? এই বদ অভ্যাস, হারাফ অভ্যাস। মানুষর হাছে ইজ্জত সম্মান একদম কি অই যাগই, মিশি যাগই। আঁরা বড় বড় মাইনষর টিকা হাসলত দিন আছে না নাই? উগ্গা 5 টিক্কা চাআল্লা বুলি, উগ্গা 5 টিক্কা ফানল্লা বুলি, নিজর ইজ্জত সম্মান বিলীন গরি দিয়ে দে। আল্লাহ হেন্ডিক্কা হাসলতত্তে হেফাজত গরুক। ইয়ান এক্কান গৌরব, আত্মাবোধ, নিজর এক্কান বিশ্বাস থাআ ফরিবো, ইমানি এক্কান শক্তি থাআ ফরিবো। আঁই আর একজনত্তি চা খুঁজি হাইয়ুম, আর একজনত্তি ফান খুঁজি হাইয়ুম। হাঁ? হনিক্কা অনরে মহব্বত গরি মেহমানদারি গইজ্জে, চা হাবাইয়ে। মেহমানদারি গরন্নানো সুন্নত, কবুল গরন্নানো সুন্নত, ইয়ান ভিন্ন হতা। চাপ সৃষ্টি গরি, শরমত ফেলাই, আদত বানাই ফেলাই, মানুষত্তু উগ্গুয়া ফান খুঁজি হন্নানো হারাম। মানুষরে চাপর মুখর মইধ্যে ফেলাইয়রে। ইয়ানর হারনে নিজর ইজ্জত কি অই যাগই? বউত মানুষ আছে দে মুন্দি বইত্তো ন চা হতা ইয়র। অহন অইলে চা খুঁজিবো, আর নইলে ফান খুঁজিবো, আর নইলে কুড়িবো টিঁয়া অইলে খুঁজিবো। বেশি হারাফ অভ্যাস। এ জাতীয় অভ্যাস আঁরা বদলি ফেলাইম ইনশাআল্লাহ। আছে না নাই? এন্ডিক্কা অভ্যাস আছে না নাই? আর একজনর হাছে ছোড ন অইয়ুম। যিবাত্তি ব্যক্তিত্ব আছে, ইবার নিজর বাফ ফইয্যন্ত ফোয়ার হাছে ছোড ন। বউত আলহামদুলিল্লাহ, এন্ডিক্কা মুরব্বি অল দেক্কি দে, নিজর আফন ফোয়ার হাছে ফইয্যন্ত বাফ কি ন, ছোড ন। না, আঁত্তু রত আছে, বল আছে, শক্তি আছে, টিঁয়া আছে, ফইসা আছে, বিবেক আছে। আর ফোয়ায়ে যদি সম্মান গরে তইলে ভিন্ন হতা। নিজর বাফ ফইয্যন্ত বউত ইমানদার। নিজর উঅরে যারা আস্থা রাকে, বিশ্বাস গরে, নিজর ফোয়ার হাছে ফইয্যন্ত কি ন, ছোড ন। সুবহানাল্লাহ। ইবার হদে ইমানদার। ইয়ানর হদে ইমান। ইয়ানর হদে কি? ইমান। নবীর শিক্ষা, করো না ভিক্ষা। হনিকিয়ার হাছে ন চাইয়ুম। সব কিছু চাইয়ুম দে হাত্তু? আল্লাহত্তি, বন্দাত্তি ন চাইয়ুম। বন্দাত্তি ন চাইয়ুম। বন্দাত্তি কেবলমাত্র এক্কান জিনিস চাইয়ুম। বন্দাত্তি কেবলমাত্র বিশেষ গরিয়রে দ্বীনর বেফারে, শরীয়তর বেফারে, মসালা মসাইলর বেফারে বন্দার হাছে চাইয়ুম, বন্দার হাছে ছোড অইয়ুম। উগ্গুয়া মানুষ শরীয়তর এক্কান বিষয় জানে, যিয়ান আঁই ন জানি। যিয়ান আঁই ন জানিলে আঁর ইমানল্লা হতি, নিজর আমলল্লা হতি, এন্ডিক্কা এক্কান জিনিস যদি আঁই ফুসার গরি দিলে, আল্লাহ পাক অনর সম্মান ন হমাইবো। ইয়ানর মইধ্যে অনর সম্মান কি গরি দিবো আবার? দুনিয়ায় চাইলে না, বন্দা বন্দাত্তি দুনিয়ায় চাইলে আল্লাহ নারাজ, বন্দাও নারাজ। অনে যদি দ্বীন চন, হনো উগ্গুয়া বন্দাত্তি দ্বীন আছে, কোরআন আছে, হাদিস আছে, দ্বীনর এক্কান বিষয় ইবাত্তি জানা আছে, আঁই ন জানি। আঁই যদি ইয়ান যদি জানিবাল্লা চাই তইলে, ইয়ানর মইধ্যে আঁর ইজ্জত ন হমিবো। ইয়ানর মইধ্যে আল্লাহ পাকে দ্বীনর বেফারে দে তাল্লাই আঁর ইজ্জতরে কি গরি দিবো? ইয়ারা দ্বীনর বেফারে শরমাই। উগ্গুয়া ফান খুঁজিতে ন শরমাই, সিগারেট খুঁজিতে ন শরমাই, চা খুঁজিতে ন শরমাই। অ ভাই, গোসলর ফরজ হউয়ান, ইয়ান হইতে শরমাই, শরমাই না ন শরমাই? গোসলর ফরজ সুয়াল গরন্নান অনর উঅরে উচিত আছিল। অজুর ফরজ সুয়াল গরন্নান, ফুসার গরন্নান আঁর উঅরে উচিত আছিল। শরীয়তর এক্কান বিষয় যিয়ান আঁই ন জানি, ইয়ান সোয়াল গরিয়রে, প্রশ্ন গরিয়রে, ফুছার গরিয়রে শিকন্নান আঁর উঅর উচিত আছিল। যে জিনিস্সান শিকিলে আল্লাহ খুশি অইতো, নিজরও ফায়দা অইতো, যে জিনিস খুঁজিলে, যে জিনিস চাইলে, শিকিলে নিজর সম্মানও বাড়িতো, এই জিনিস আঁরা ন চাই। দুনিয়ায় চাই বন্দাত্তু উগ্গা ফান চাই, উগ্গা সিগারেট চাই, উগ্গা চা চাই, যার হারনে, 5 টিঁয়ার হারনে আঁর জীবনর ইজ্জত সম্মান শেষ। দ্বীন চাইয়ুম, দ্বীনর মসালা মসাইল চাইয়ুম। السؤال نصف العلم। উগ্গা প্রবাদ আছে দে, السؤال نصف العلم। সোয়াল গরন্নান এলমর অর্ধেক বুলি হঅর, সুবহানাল্লাহ। যে যেত বেশি দ্বীনর বেফারে প্রশ্ন গরিবো, ফুছার গরিবো, জানিবাল্লা চেষ্টা গরিবো, ইতে এত বেশি জ্ঞানী অইবো, এত বেশি শিখিত ফারিবো। এত বেশি কি? শিখিত ফারিবো। দ্বীনর বিষয়ে সোয়াল গরনর মইধ্যে হনো কি নাই? শরম নাই। দ্বীনর বিষয়ে সোয়াল গরনত হনো কি নাই? শরম নাই। নিজর সম্মান বাড়িবো। আল্লায়ও খুশি অইবো। আল্লায়ও কি অইবো? খুশি অইবো। আর যদি হনকিয়া যদি হনো কিছু দ্বীনর বেফারে যদি ফুছার গইজ্জে দে অইলে, আঁত্তু ফুছার গইজ্জে, ইমাম সাবত্তু ফুছার গইজ্জে, অনত্তু ফুছার গইজ্জে, যিয়ান আঁই জানি, ইমাম সাবে জানে, অনে জানন, দ্বীনর এক্কান বিষয়। আরেক ভাই ন জানে, অনত্তু জানিবার নিয়তে ফুছার গইজ্জে, অনে ইয়ানর মাঝে কৃপণতা গইজ্জন, চিটিংগাই গইজ্জন, অনে ইবারে ন হন। হাদিস শরীফর মইধ্যে আইস্যে দে, من سئل عن علم، من سئل عن علم, হনো ব্যক্তিত্তু যদি দ্বীনর বেফারে শরয়ি হনো মসালা জিজ্ঞাস গরা যায়, علمه, যিয়ান ইবা জানে, জানে দে এন্দিক্কা হনো এক্কান দ্বীনর মসালা ফুছার গরা গিয়ে, ইবা জানিয়ো। ثم كتمه, ইবা দ্বীনর বিষয়ান চুফাই রাইক্কে, আর একজনরে ন শিকা, অথচ ইবাত্তু শিকিবাল্লা মানুষে চাইয়ে, সুয়াল গইজ্জে, প্রশ্ন গইজ্জে। মানুষ ইবায় কেন গইজ্জে, কৃপণতা গইজ্জে, চিটিংগাই গইজ্জে, মানুষরে জানে দে ইয়ান প্রচার ন গরে, ন শিকা। ألجم يوم القيامة بلجام من نار। হদে এই মানুষ ইবারে, এই জ্ঞানী ব্যক্তি ইবারে কিয়ামতর মাঠর মইধ্যে আগুনর লেগাম ফিঁদা যাইবো। নাউজুবিল্লাহ। আগুনর লেগাম দিয়া যাইবো, নাকত নাফা দিয়া যাইবো। লেগাম মানে কি? নাফা। সমুদ্রর চরর মাইধ্যে ঘুড়ার উঅরে চরত, তহন ঘুড়ার মাইধ্যে লেগাম আছে নে নাই? ঘুড়া চলা দিবার কন্ট্রোলত থাইবল্লা রে। মইষরে মাইনষে নাফা দে না ন দে? নাফা দে। ইয়ো যারা জানে বাদে ফুছার গরা গিয়ে, ইবা জানে শরীয়তর বিষয়ে, দ্বীনর বিষয়ে, ইবা কৃপণতা গইজ্জে, চিটিংগাই গইজ্জে, ইবারে জানাই ন দে। ন জানে দে ভাই ইবারে কিয়ামতর মাঠর মাইধ্যে ইবারে আগুনর কি দিয়া যাইবো? নাফা দিয়া যাইবো। এতাল্লা দ্বীনর বেফারে কৃপণতা গরইয়া নাই, দ্বীন প্রচার গরনত, দ্বীন শিকনর মাইধ্যে আবার কি নাই? শরম নাই, লজ্জা নাই। দ্বীনর বিধান, কোরআন হাদিস, মসালা মসাইল ফুছার গরনর মাইধ্যে হনো কি নাই? লজ্জা নাই। যে যেত বেশি ফুছার গরিবো, শিকিবাল্লা চেষ্টা গরিবো, ইবা দ্বীনর বিষয়বস্তু এত বেশি জানিবো। তো জানিলে আমল গইত্তে সহজ সুবিধা অইবো না ন অইবো? হারন জানা ছাড়া কেনগরি মাইন্যুম? জানা ছাড়া মানিবল্লা জানা থাকা ফরিবো, আবার জানিলেও ন অইবো, জানার ফুয়াতে কিও থাআ ফরিবো? মানাও থাআ ফরিবো। তইলে মানার আগে কি? জানা। তইলে দ্বীনর বেফারে, শরীয়তর বেফারে, কোরআন হাদিসর বেফারে সুয়াল গরন্নান উত্তম হাম। খুঁজন্নান উত্তম হাম। দুনিয়ার বেফারে খুঁজন্নান নিকৃষ্ট হাম। মানুষ মানুষত্তু কিছু চন, ভিক্ষা গরন, চা খুঁজন, ফান খুঁজন, সিগারেট খুঁজন। ইনর হারনে মানুষর ইজ্জত সম্মান কি অই যাগই? বিলীন অই যাগই, কমি যাগই। ইনর হারনে ইজ্জত সম্মান কি অই যাগই? তইলে এ জাতীয় হাজত্তু আঁরা কি গরিয়ুম? পেশাদার ভিক্ষুক যারা আছে, পেশাদার ভিক্ষুক, আঁই মনে গরি কোরআন হাদিসর ভাষ্য অনুযায়ী এক এক টিঁয়া ইতারাল্লা কিয়ামতর মাঠর মাইধ্যে এক এক আগুনর কয়লায় পরিণত অইবো। من سأل الناس تكثرا فإنما يسأل جمرا, হাদিস হিসাবে। তারা ইয়ানরে ব্যবসা বানাই ফেলাইয়ে, বাণিজ্য বানাই ফেলাইয়ে। মাগার মইধ্যে বউত ধরনর মাগইন্না আছে না নাই? হতুন আছে দে নিম্ন শ্রেণীর মাগইন্না আছে, দোয়ানে দানে বাড়িয়ে ঘরে যা। আর হতুন ভদ্র মাগইন্না হতুন আছে, আছে না নাই? নাই? মানুষরে বিভিন্ন কৌশল গরিয়রে শরমত ফেলাই, চাফত ফেলাই, মানুষত্তে কি গরন? আদায় গরন এরি। ইবা ভদ্র মাগইন্না, ইবা কি? এ জাতীয় মাগাত্তেও কি থাকিয়ুম? আঁরা কি থাকিয়ুম? দূরে থাকিয়ুম। ইয়ানর হারনে নিজর ইমান, নিজর গায়রত, নিজর পাওয়ার, নিজর শরম, নিজর হায়া আল্লাহ পাক সুবহানাহু ওয়া তাআলা বাড়াই দিবো। কি গরি দিবো? বাড়াই দিবো। আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁরারে সব কিছু আল্লাহত্তি চাই দেন দিক্কা এক্কান আস্তা আল্লাহ পাক আঁরারে দান গরুক। আঁরা আস্তা আরাই ফেলাই, আঁরা আস্তা আরাই ফেলাই। আঁরা আল্লাহর উঅরে যে আস্তা রাহন আছিল, আস্তা ইন এহন আঁরা রাখিতে বন্দার উঅর। হার উঅর? বন্দার উঅরে। ومن يتوكل على الله فهو حسبه। যে ব্যক্তি আল্লাহর উঅরে তাওয়াক্কুল গরিবো, ভরসা গরিবো, আল্লাহ ব্যক্তি ইবাল্লা যথেষ্ট অইবো। সুবহানাল্লাহ। কোরআনর আয়াত হনোদিন মিথ্যা অই ন ফারে। অনায় মিথ্যা অইত ফারি। অনায় কি অইত ফারি? মিথ্যা অইত ফারি। গাছর ফাকিরে এক্কা চন। সকাল বেলা নিজর বাহাত্তি বাইর অদ্দে হালি ফেডে। নিজর বাহাত্তি বাইর অদ্দে কি? হালি ফেডে। তারাত্তে হনো আল আছে নে? জাল আছে নে? খোরাক হনো জমা আছে নে? সুবহানাল্লাহ। সকাল বেলা নিজর বাহাত্তি আল্লাহ পাক সুবহানাহু ওয়া তাআলার উঅরে ভরসা গরিয়রে উড়ান মাইজ্জে নিজর রিজিক তালাশ গরিবল্লা, নিজর রিজিক তালাশ গরিয়রে আহার গরিবল্লা। সন্ধ্যা বেলা বাহার মাইধ্যে ফিরেদ্দে ভরা ফেডে, বাইর অইলদে হালি ফেডে। সন্ধ্যা বেলা বাহার মাইধ্যে ফিরেদ্দে কি ফেডে হন? ভরা ফেডে। ومن يتوكل على الله فهو حسبه। সুবহানাল্লাহ। উগ্গা গাছর ফাকি। বেইন্না চঅর হালি ফেডে বাইরর আল্লাহর ভরসা গরি, নিজর যে বুদ্ধি তারারে দিয়ে, যে ফাগর ভর, যে উড়নর শক্তি দিয়ে, যে কৌশল আল্লাহ পাকে তারারে জানাই দিয়ে, এই কৌশল লইয়রে নিজর রিজিক আহার গরি, তালাশ গরিয়রে, নিজর ফেট ভরাইয়রে, নিজর জীবন চালার নে ন চালার? আল্লাহ পাকে আঁরারে তো আশরাফুল মখলুকাত বানাইয়ে, তারাত্তি বারো সুন্দর কৌশল, তারাত্তি বারো সুন্দর জ্ঞান, আকলে সলিম, সুন্দর মস্তিষ্ক আল্লাহ পাকে আঁরারে দান গইজ্জে। বলও তারাত্তি বারো বেশ দিয়ে। আঁরাও যদি নিজর আকলরে, নিজর বুদ্ধিরে, নিজর বলরে, শক্তিরে যদি আঁরা যদি কৌশল গরি চলি, বন্দার হাছে আর মুখাপেক্ষী হতে হবে না। আল্লাহ পাক সুবহানাহু ওয়া তাআলা আমাদের জন্য যথেষ্ট হবে। আলহামদুলিল্লাহ, আল্লাহ পাকে এন্ডিক্কা চলার নে ন চলার, বউত আল্লাহর বন্দা অলরে। যে যেন্ডিক্কা গরি চলিতছে, আল্লাহ পাকে তারে এন্ডিক্কা গরি চলা নে ন চলা? তারে এন্ডিক্কা গরি চলা। আল্লাহ আঁরারে হেন্ডিক্কা ইমানি শক্তি, হেন্ডিক্কা আস্তা দান গরুক। وآخر دعوانا أن الحمد لله.